మనం ఏమాడుతామంటే నేను వేరేది రాసిన దిస్ ఆర్ దాట్ వుడ్ యు రాదర్ చూస్ దిస్ ఆర్ దాట్ కైండ్ ఆఫ్ అ క్వశ్చన్స్ అన్నమాట గిఫ్ట్ ఆర్ సర్ప్రైజ్ సర్ప్రైజ్ గిఫ్ట్ యు లైక్ గిఫ్ట్స్ మోర్ దెన్ సర్ప్రైజెస్ ఆ ఐ మీన్ గిఫ్ట్స్ ఆర్ లైక్ యూస్ఫుల్ I like to give surprises. I like to get surprises. Surprise is also nice. Maybe if you gift as a surprise. Now mind the process of thing. Let me process. Okay, then I get both. Gifts are also surprising, right? Yeah, gifts are also surprising. Adhe nenu alochistunna. But yeah, the. తను ఇచ్చే గిఫ్ట్స్ ఎలా అంటే విల్ టేక్ మీ నీకు ఏం కావాలి అండ్ దెన్ టేక్ మీ అలాంగ్ విత్ హిమ్ దెన్ ఐ గెట్ ఆప్షన్ టు చూస్ బట్ ఐ ప్రిఫర్ సంథింగ్ యు నో సంథింగ్ లైక్ సంథింగ్ సమ్ గిఫ్ట్ యాజ్ అ సర్ప్రైజ్ సో దిస్ ఇస్ అ ట్రిక్కీ క్వశ్చన్ గిఫ్ట్ ఆర్ సర్ప్రైజ్ మీన్స్ బోత్ నో యూ ఆల్వేస్ గివ్ మీ గిఫ్ట్స్ విదౌట్ సర్ప్రైజ్ ఐ ఆల్వేస్ లైక్ టు గివ్ గిఫ్ట్స్ యాజ్ అ సర్ప్రైజ్ యే బాగుచ్చిన ఆన్సర్ Next. Would you rather ask your partner for help or figure it out yourself? I'll ask help. I am like a person, I try to figure it out myself. 90% in kaanappudu I'll ask help. Mm-hmm. I'll ask. I mean, I like to do things together. Yeah, it's fine. I'll keep bothering her. Okay. Cook for your significant other or cook as a couple? Cook as a couple. For me both. Picnic with your partner or go to a fancy dinner? Dinner. I don't know. వెళ్ళినట్టు ఉంటుంది తిన్నట్టు ఉంటుంది బాగుంటుంది పిక్నిక్ అంటే మనమే చేసుకొని ఎక్కడ ఆడ సన్ని ఉంటుందా వెదర్ ఎలా ఉంది అది ఇది పిక్నిక్ పోదామా dinner bottom. He's like convincing. He started convincing me. Who convinces the more? Who convinces? Who is good at convincing? Who is good at convincing? Answer. Raise both the hands. No. I always plan something. Winkar, this year now we will go to beach. Okay, we'll go to beach. I say okay. But then if it doesn't turn out, what else to do, na? He says okay, and at the end of. The argument, discussion basically. అంటే ఏంటంటే తను ఓకే అన్నాడు బట్ నా చేత నాట్ ఓకే అని చెప్పిస్తాడు అన్నమాట మేబీ బిగ్ డిన్నర్ ఐ గో విత్ డిన్నర్ గెట్ రెడీ విదౌట్ మెత్స్ విదౌట్ సో మచ్ టెన్షన్ జస్ట్ గో అండ్ హ్యావ్ యువర్ టైమ్ ఓకే వుడ్ యూ రాదర్ బి ఇన్విజిబుల్ ఆర్ బి ఏబుల్ టు రీచ్ యువర్ లవర్స్ మైండ్ ద వన్స్ యూ లవ్ Read minds. That sounds more interesting. Invisible. What to do with being invisible, no? So, if you get an option to choose from these two, like invisible or reading minds? Reading minds. Okay. Yeah, you can read minds, see what she wants and then get that done. Very powerful. My answer is invisible. I would like to be invisible. The second option is reading your lover's mind. Yes. I know everything what's in your mind. Okay. No need to read. I know everything. I know what he wants. I know what he's thinking. I know everything. And read chesi, I don't want to know. I don't think there is something as interesting to know. So that's why I feel like invisible aithe I can go anywhere right I can listen to everyone okay, lovers mind, they always love reading minds okay that is different and lovers only reading only lovers mind kya okay still I'll go with reading lovers mind okay. Matching piercings or tattoos nothing tattoos but he doesn't like it. Instagram or Facebook Instagram Facebook I know he is always on Facebook he actually ate the intlo undadu
థింక్ ఎలా అంటే ఫేస్బుక్లో వెళ్ళినాక అది మారిపోయింది. అంటే ఇట్స్ నాట్ అబౌట్ యువర్ ఫ్రెండ్స్ అండ్ వాట్ దే ఆర్ డూయింగ్, ఇట్స్ మోర్ అబౌట్ న్యూస్ అండ్ యూనో ట్రెండింగ్ న్యూస్ అండ్ దీస్ కైండ్ ఆఫ్ థింగ్స్ విచ్ ఆర్ కమింగ్ ఇన్ ఫేస్బుక్. సో విచ్ ఐ గెట్ ఇన్ టు ఇట్ అండ్ దెన్ కీప్ రీడింగ్ నెక్స్ట్ నెక్స్ట్ నెక్స్ట్. బట్ రాజీ ఈజ్ లైక్ ఇన్స్టాగ్రామ్ స్టోరీస్ స్టేటసీస్ అండ్ యా she'll check all these. I like Instagram more. ఇప్పుడు అయితే నేను అసలు ఫేస్బుక్ అసలు వెరీ రేర్లీ అసలు చూడను. ఐ లైక్ ఇన్స్టాగ్రామ్, ఇన్స్టాగ్రామ్లో ఎక్కువ ఉంటా. ట్రూత్ ఆర్ డేర్? ట్రూత్. షేక్స్ ఆర్ ఐస్ క్రీమ్స్? షేక్స్. ఐస్ క్రీమ్. క్లీనింగ్ ఆర్ కుకింగ్? ఇఫ్ ఐ హ్యావ్ గివ్ ఐ ఈరోజు నేను యూ హ్యావ్ టు డూ కుకింగ్ ఆర్ ఎల్స్ క్లీనింగ్ అన్నాను అనుకో, విచ్ ఆప్షన్ వుడ్ యూ చూస్? I'll choose cleaning. Yeah, I'll choose cooking. Yeah. Breakfast, eggs or pancakes? Eggs. Eggs, yes. Yes, yes, yes. Dancing or singing? Dancing. Singing. So, obviously singing. No dancing here, huh? Okay. Dance raat manaki. Manaki kuda peddaga raadu, but I love, I enjoy dancing. Naaku kuda raadu. Long walk in the nature or cuddle up on your favorite couch? Cuddle up. Cuddle up. And finally, 5 questions. Ippudu daaka ivvin questions kada. And ippudu oka like get to know type of a questions anamata. What food reminds you of me? I thought similar question was there before. What food reminds you me of you? Again, it will be the same thing, right? The food which you put, I like. Yeah. Chicken. Okay. And if you can relate something. For me, I would say brinjal. Brinjal, vankai. Oh, like he that. Likes vankai, so... అంటే ఎప్పుడైనా వంకాయ చూసినప్పుడు దట్ గెట్స్ ఇన్ టు మై మైండ్, యా వెంకట్ లైక్స్ ఇట్ సో ఆల్వేస్ బ్రింజాల్, వెంకట్ లైక్స్ ఇట్ సో అలా. మేబీ అట్టయితే నేను బెండకాయ పులుసు అంటే నాకు నువ్వు గుర్తొస్తావా, నీకు బాగుంటుంది అని. బెండకాయ పులుసు అలా ఇష్టం ఉండదు అసలు. పులుసులు అంటే నాకు ఫస్ట్ ఆఫ్ ఆల్ ఇష్టం ఉండదు. అందులో బెండకాయ పులుసు అంటే అస్సలు ఇష్టం ఉండదు. ఐ లైక్ ఫ్రై వెజిటేబుల్స్ అన్ని నాకు ఫ్రైగానే ఇష్టం. సో ఎవరైనా బెండకాయ పులుసు అంటే ఆ రాజీకి ఇష్టం లేదు అని నాకు గుర్తొచ్చేస్తుంది. Okay, what is your favorite, what is your favorite thing I do for you? Favorite thing you do for me? Yeah. What is my favorite thing you do for me? The question wrong, correct. What is your favorite thing among the things I do for you? Now it sounds okay. Whatever you do I like. So what is favorite? Favorite thing I do for you? I do so many things for you. Yeah. Okay, I fill up water bottle. Nu work cheskunte water bottle ni chustha fill up chestha. That is one thing. And afternoon maddi maddilo snacks edo okati, okay maybe aakal avutundani istha adi kuda inanta interest ledu. Okay, and I remind you about your tasks. Meeting time. So, no, sir, much for very meeting. Lo ante ee roju niki interview undi meeting adi. Okay. Adi remind chestha. Ingem chestha nenu? I try to cook all your favorite things. That one. Yemaina everything I order whatever you wanted to order, like avanni nenu chusukoni order chesi options pettta, anni options choose chestha. And then it's easy for you. Any options is to Nayar. I do so many things for him. Favorite ante, okay, fine. You do a lot of things which help me. Mm. What is favorite ante? Difficult question. Alani favorite leda, any favorite. Naaku, among the things you do for me, my favorite thing is massage. Sometimes if I ask him to do massage, right? Oil massage. He tanu baaga chestundi. చేసి నేను గట్టిగా టై చేస్తాడు హెయిర్, హెడేక్ వస్తుంది, హెడేక్ పోనే నేను మసాజ్ చేయమంట, బట్ అంత గట్టిగా టై చేస్తాడు. ఐ లైక్ దాట్ హెడేక్ పోయి హెడేక్ కొత్త హెడేక్ వస్తుంది. ఐ లైక్ హీ డస్ దాట్ ఫర్ మీ హెడ్ మసాజ్. ఐ లైక్ దాట్.
What is your favorite thing I ever did for a special occasion for you? That you did for me. You came to Malaysia when I was working in Malaysia. Yes. Yes, yes. నాకు నీ అది ఆన్సర్ ఇస్తా అనుకోలేదు. నేను అనుకున్నా నేను ఒకసారి నీ బర్త్డే బింతాన్లో ప్లాన్ చేసినా కదా అది ఆన్సర్. ఓకే కరెక్ట్. బట్ దిస్ ఆన్సర్ రియల్లీ ఏమైందంటే తను వర్క్ మీటింగ్ కోసం అంటే వర్క్ రిలేటెడ్ అప్పుడు వెళ్ళేవాడు అనమాట వేరే కంట్రీస్ దాట్ టైమ్ 2 weeks అనమాట కంటిన్యూస్లీ మోస్ట్లీ ఏంటంటే 2-3 డేస్లో వచ్చేసేవారు 2 weeks సో అప్పుడు మధ్యలో వ్యాలెంటైన్స్ డే వచ్చినది వీకెండ్ సో ఆ వీకెండ్ నేను ఫ్రైడేకి ఆఫీస్కి వెళ్ళి ఆఫీస్కి బ్యాగ్ తీసుకొని వెళ్ళాను అనమాట నా డ్రెస్సెస్ అండ్ ఆఫీస్ తర్వాత ఫ్రైడే ఎయిర్పోర్ట్కి వెళ్ళి అండ్ దెన్ ఐ వెంట్ టు మలేషియా కొల్లంపూర్ అండ్ దెన్ అలానే మండే మార్నింగ్ ఫ్లైట్ తీసుకొని డైరెక్ట్ ఆఫీస్కి వచ్చేసాను సో దాట్ వీకెండ్ అంటే 2 weeks కదా మధ్యలో కలిసినట్టు వ్యాలెంటైన్స్ డే సెలబ్రేట్ చేసుకున్నట్టు అలా ఉంటుందని అలా చేశాను సో యా అది కూడా నాకు ఫస్ట్ టైం ఎక్స్పీరియన్స్ ఐ రియలీ ఫెల్ సో హ్యాపీ ఐ డిడ్ సంథింగ్ చాలా ఏదో చేసేసినట్టు ఐ ఫెల్ వెరీ హ్యాపీ Yes, you remember that. That's so sweet. Nizanga, Inkert, I didn't expect that answer you gave. You binta ne binta. Ila na mada gupta jastu unda. Oh shit, chalanga ipini. It's okay. Chana chalanga. Chala. ఓకే నువ్వు బింతాన్ అని ఎక్స్పెక్ట్ చేస్తున్నావు కదా నేనంటే ఈ క్వశ్చన్ రాసినప్పుడు నేను అనుకున్నా మేబీ యువర్ ఆన్సర్ వుడ్ బి రిగార్డింగ్ బింతాన్ అనుకున్నా బింతాన్లో అంటే ఓకే ప్లాన్ చేసింది బింతాన్ వెళ్తారని బింతాన్ ఓకే తెలుసు ఫైనలీ బింతాన్ వెళ్తుండమని కానీ ఆడ బుకింగ్ అన్నీ అయిపోయినాయి అంతా చేసేసింది అది మట్టుకు సర్ప్రైజ్ గా ఉన్నది ఆడి ఎలా అనేది అక్కడికి వెళ్ళిన 1 by 1 నేను రివీల్ చేస్తూ ఉన్నాను అనమాట సో ఈరోజు ఈ ప్లాన్ సో ఈరోజు ఈ ప్లాన్ ఇక్కడ నుంచి మనం ఇక్కడికి వెళ్తున్నాము అండ్ అక్కడ కూడా మేము 2 రిసార్ట్స్ లో స్టే చేసాము అది కూడా తెలియదు 2 రిసార్ట్స్ లోనే హీ ట్రైస్ టు డూ సో మెనీ థింగ్ దట్స్ వెరీ స్పెషల్ అంటే నా బర్త్డే అలా ఉన్నప్పుడు హీ ట్రైస్ టు కుక్ ఫర్ మీ హీ ట్రైస్ టు గెట్ మై ఫేవరెట్ కేక్స్ ఫ్లేవర్డ్ కేక్స్ అట్ట నాకు ఇష్టమైనవి నాకు ఇష్టమైన రెస్టారెంట్స్ తీసుకుని వాళ్ళు ఇలా ట్రై చేస్తుంటారు వాటిలన్నిటి కాడికి బయటికి తీసుకుని వెళ్ళి ఆ విషయంలో కాడికి హీ ట్రైస్ టు కుక్ ఫర్ మీ కదా దట్ ఈస్ రియలీ క్యూట్ చాలా ఉన్నాయి బట్ ఐ లవ్ సో మెనీ థింగ్స్ విచ్ ఇస్ ద మోస్ట్ మోస్ట్ అంటే ఇట్స్ డిఫికల్ట్ టు ఆన్సర్ ఫేవరెట్ థింగ్ దట్స్ ద క్వశ్చన్ నేను నువ్వేం ఆన్సర్ చేస్తావు అని ఆలోచించాను నేనేం ఆన్సర్ ఇవ్వాలని ఆలోచించలేదు యా దేర్ ఆర్ సో మెనీ థింగ్స్ ఐ లైక్ వెన్ హీ కుక్స్ ఫర్ మీ వాట్ వాస్ ద ఫస్ట్ థింగ్ యూ థాట్ అబౌట్ మీ వాట్ డిడ్ ఐ థింక్ అబౌట్ యూ యు ఆర్ ద వన్ అబ్బో అబ్బో యూఆర్ ద వన్ అని అనుకున్నా కొంచెం ఫ్యాన్సీ అయిపోయింది ఆన్సర్ ఎక్కువ ఫ్యాన్సీ అయిపోయింది అవునా ఓకే కొంచెం తగ్గిస్తా ఆప్షన్స్ ఉన్నాయి ఓకే కొంచెం తక్కువ లెవెల్ ఓకే ఫస్ట్ టైం మేము ఫోన్లో మాట్లాడినాం ఓకే ఇప్పుడు బాగా ఇంప్రెసివ్ అంటే బాగా మాట్లాడింది అంటే నేను ఒక పార్ట్నర్లో ఎలా ఏం కావాలనుకుంటున్నాను అలానే ఉన్నది మాట్లాడడం ఫ్రెండ్లీ అండ్ కనెక్ట్ అవుతున్నది సో యా అప్పుడు అలా అనిపించింది యు మేబీ ద వన్ అని కలిసాలి అని సో తనకి నా మీద ఫస్ట్ ఇంప్రెషన్ అప్పుడే క్రియేట్ అయిందంటే ఫోన్లో మాట్లాడినప్పుడు ఇది ఇది అని ఫోన్లో మాట్లాడినప్పుడు నా సైడ్ నుంచి అయితే నాకేం పెద్ద అంటే అంత ఇంప్రెషనే కాదు నాట్ గుడ్ ఇంప్రెషన్ నాట్ అ బ్యాడ్ ఇంప్రెషన్ అంటే అంత ఇంప్రెషనే ఫామ్ అవ్వలేదు అది లైక్ ఓకే మాట్లాడినాను అంతే అండ్ తను ఫస్ట్ టైం వచ్చినప్పుడు లైక్ మై ఐ వాజ్ ఇంప్రెస్డ్ అంటే ఐ రియలీ ఫెల్ లైక్ హీఈస్ ద వన్ ఇట్స్ నాట్ అంటే నేను అన్నా డోంట్ గివ్ యువర్ ఫ్యాన్సీ ఆన్సర్ ఐ రియలీ ఫెల్ట్ ఐ 100% ఐ ఫెల్ట్ హీఈస్ ద వన్ ఎందుకంటే ఐ డోంట్ నో హౌ టు సే మై డాడ్ బిహేవియర్ లాగానే సిమిలర్గా అనిపించింది అనమాట వెంకట్ సో ఐ లవ్ మై డాడ్ ద మోస్ట్ ఐ థాట్ ఐ లవ్ దిస్ పర్సన్ ది వెరీ మోస్ట్ దట్స్ మై ఆన్సర్ నెక్స్ట్ దిస్ ఇస్
something similar question. Do you ever wish I could read your mind? When I could read your mind, and when was that situation? Alayam ledu. Mostly you will understand what I want you to read. Sometimes if it is not that important, yeah, I just move on, and I also don't want you to there's nothing much for you to read. In my case, very simple things, okay. Elanti time nundi vaanu padutundi kada, I want today Venkat to prepare coffee for me. అంటే అర్థం చేసుకుంటాడేమో అలాంటి టైమ్స్లో ఐ ఫీల్ లైక్ అంటే తను నా మైండ్ని రీడ్ చేసి ఆ పని చేస్తే బాగుంటుందని. సింపుల్ థింగ్స్ లైక్ స్పెండింగ్ టైమ్ టుగెదర్ ఆర్ సమ్ డేస్ బిన్ అ వర్క్ కంప్లీట్ చేసుకుని లెట్స్ గో ఫర్ అ వాక్ అనేది అలాంటివి. సో దాట్స్ ఇట్. హోప్ యూ లైక్ మై క్వశ్చన్. Yes, very interesting segment. I enjoyed it. Hope you all also enjoyed it. Yes, and so please do try. ఈ క్వశ్చన్స్ మీరు కూడా ఒకరిని ఒకరు మీ స్పౌస్ని అడిగి ప్లీజ్ ప్లే దిస్ గేమ్. అంటే ఇట్స్ అ గుడ్ వే టు స్పెండ్ టైమ్ టుగెదర్ అండ్ నో అబౌట్ ఈచ్ అదర్. సో మీరు కూడా ట్రై చేయండి. సో హోప్ యు లైక్ ఆ వీడియో. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేసుకోండి, అలానే నా ఛానల్ని సబ్స్క్రైబ్. సబ్స్క్రైబ్ చేసుకున్నప్పుడు పక్కనే ఉన్న బెల్ ఐకన్ని ప్రెస్ చేసి చేయండి. అలా ప్రెస్ చేస్తే నేను కొత్త వీడియోస్ పెట్టినప్పుడు మీకు నోటిఫికేషన్స్ వస్తాయన్నమాట. సీ ఆల్ ఇన్ మై నెక్స్ట్ వీడియో. అంటిల్ దెన్ బై. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. బై బై. అండ్ థ్యాంక్ యూ వెరీ మచ్ ఫర్ షూటింగ్ దిస్ వీడియో అలాంగ్ విత్ మీ. అలానే హ్యాపీ యానివర్సరీ టు us.